श्रीकृष्ण। ओम नमो भगवते वासुदेवाय। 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 हरे कृष्ण। సో ఈరోజు మనకి అతి త్వరలో భారతదేశంలో అత్యంత మన ప్రాచీనమైనటువంటి ఇతిహాసాలలో ఒకటైనటువంటి రామాయణం. రామాయణం అంటే మనకి గుర్తొచ్చేటువంటిది శ్రీరామచంద్రుడు, శ్రీరామ నవమి. సో మరి త్వరలో శ్రీరామ నవమి వస్తూ ఉంది కనుక ఈ సందర్భంగా శ్రీరామనవమి స్పెషల్ అని పెట్టేసి ప్రభు మొన్న సిరీస్ చేద్దాం ప్రభు అంటే ధైర్యం చేశాను. మరి రామాయణం గురించి ఎంతో మందికి నాకంటే ఎక్కువగా తెలిసిన వాళ్ళు ఉంటారు రాముని గురించి. సో ఏది ఏమైనా నా చిన్నప్పటి నుంచి మాకు నేను చూసినటువంటి ఎక్కువ రోజులు ఎక్కువగా జరిపేటువంటి పండగల్లో అంటే ఊర్లలో పండుగలు జరిపేది ఒక రోజు 2 రోజులు ఉండేటువంటి, బట్ 9 రోజుల పాటు మాకు దగ్గరలో ఆ రైల్వే స్టేషన్స్ లో ఆ నవమి కార్యక్రమాలు 9 రోజులు రోజుకొక ప్రోగ్రామ్ నాటకాలు వేసేవాళ్ళు. అప్పుడు సినిమాలు ఇంత ఎక్కువగా ఉండేది కాదు. సో అందులో వివిధ రకాలైనటువంటి చింతామణి నాటకం అక్కడే చూశాను. తర్వాత ఇంకొకటి చాలా రకాలైనటువంటి నాటకాలు అవన్నీ కూడా ఇంత ఆధ్యాత్మికత అవన్నీ కలపొస్తూ ఉండేటువంటివి. అలాగే రాముని యొక్క చరిత్ర చేస్తూ ఉండేవాళ్ళు. అలాగే రామనవమి రోజు రామాలయాల్లో ఆ కోలాటాలు ఇస్తూ భజనలు చేస్తూ ఉండేటువంటి అంశాలు కూడా చూసినాయి. సో ఎంతో భారతదేశంలో మన జీవన విధానంలో మమైకం ఉన్నటువంటి ఒక సంఘటనగా మనకి ఏదైనా ఉందంటే అది శ్రీరామ నవమి. ఆ సందర్భంగా మరి ఆ శ్రీరామచంద్రుడి యొక్క దివ్య చరితము కొంచెంగా మీకు చాలా మందికి చాలా తెలిసి ఉండవచ్చు, బట్ తెలవని వాళ్ళు కూడా కొద్దిగా ఉండి ఉంటారు. వాళ్ళ కోసం నేను చెప్పేది అనుకోండి. తెలిసిన వాళ్ళు మరొకసారి వింటున్నాము అని అనుకోండి. ఏవైనా తక్కువగా నేను చెప్తే వాటిని సరిదిద్దడానికి ప్రయత్నం చేయండి. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః తదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీ గురు శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం. శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణు పాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశ తారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త
భక్తవృంద. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో మనకి ఆ శ్రీరామచంద్రుడు గురించి చూసేటువంటి ఈ అంశంలో మనకి సాధారణంగా ఆ విష్ణు సహస్రనామంలో మొత్తాన్ని పలికేటువంటి ఫలితం శ్రీరామ రామ రామేతి రమే రామే మనోరమే సహస్రనామ తత్తుల్యం రామ నామ వరాననే. సో మరి అటువంటి ఆ రామనామాన్ని మనము ఉచ్చరించడం ద్వారా ధర్మము, సత్యము, న్యాయం వీటన్నిటికీ ప్రతీకగా ఉన్నటువంటి ఆ నామం. సో ఇక్కడ మనం ఇంతకుముందు చెప్తున్నాం శ్రీరామ రామ రమేతిలో శ్రీరామ రామ రమేతి అంటే రామ అనేటువంటి నామాన్ని మళ్ళీ మళ్ళీ జపించడము అనేటువంటి విషయం. రమే రామే మనోరమే, ఆ నామములో మనస్సు ఆనందిస్తుంది. రామ ఆనందమయం, రిజర్వాయర్ ఆఫ్ ద ప్లెజర్ అని చెప్తారు కదా. సో కనుక రమే రామే మనోరమే, ఆ నామంలో మన మనస్సు ఎంతో, హృదయం ఎంతో ఆనందాన్ని పొందుతుంది అని చెప్తారు. మరి అటువంటిది ఇక్కడ సహస్రనామ తత్తుల్యం, ఇది వేల నామాల జపానికి, అంటే ఆ విష్ణు సహస్రనామాలు చెప్తున్నప్పుడు వాటి వేల నామాల యొక్క జపానికి సమానమవుతుంది అని చెప్తారు. రామనామ వరాననే. సో ఇక్కడ దీని అర్థం ఏంటంటే, ఓ సుందరముఖి అంటూ మరి ఎవరు చెప్పారు ఇది అంటే, ఆ శివుడు పార్వతీదేవిని ఉద్దేశించి రామనామ వరాననే అంటూ ఆమె భగవన్నామ విష్ణు సహస్రనామాల భగవంతుడిని నామాన్ని జపించడంలో పొందే ఆనందాన్ని గురించి తెలియచేయమని అడిగినప్పుడు, పార్వతీదేవి అడిగినప్పుడు ఆ పరమేశ్వరుడు విష్ణు సహస్రనామాన్ని సంక్షిప్తంగా ఎలా జపించాలి అని చెప్పినటువంటిది ఆ రామ నామం ఒక్కటే సరిపోతుంది. సో విష్ణు సహస్రనామం అందరికీ కూడా ఎంతో పరిచయమైనటువంటిది. సో కదా. సో మరి అటువంటి శ్రీరామచంద్రుడి గురించినటువంటి దివ్య చరిత్రను ఈ శ్రీరామ నవమి సందర్భంగా కొంత పరిచయం చేసుకోవడానికి ప్రయత్నం చేద్దాం. ఎందుకంటే శ్రీల ప్రభుపాదుల వారు కూడా ఈ శ్రీరామచంద్రుని గురించినటువంటి అంశాల గురించి వస్తే దానికి ఎన్నో ఆంగ్లంలో అనువదించబడినటువంటి ఉన్నవి. రామాయణము, మహాభారతాలు మనకి గౌడీయ వైష్ణవ విధానాలలో మనకి ఈ అతి ప్రాచీనమైనటువంటి ఆధ్యాత్మిక త్రయాలుగా రామాయణము, భారతము, భాగవతము ఉన్నటువంటి. కానీ రామాయణము జనాలలోకి చొచ్చుకొని పోయినంతగా మనం రామాయణం, భారతం, భాగవతం కూడా ఇప్పుడు భాగవతం బాగా మనం ప్రాచుర్యంలోకి వస్తూ ఉన్నటువంటి ఇది అంటే ఉన్నటువంటిదే. సో అటువంటి వాటిలో ఈ త్రయాలలో మనకి బాగా ప్రతి ఒక్కళ్ళ జీవన విధానాల్లో, సో ఏదైనా ఒక విషయాల గురించి మనం మాట్లాడుతుంటే ఈ రామాయణం చెప్తున్నావు, మిగతా చెప్పని అంటాం. అంటే ఇక్కడ అంతగా ఈ జనజీవన స్రవంతిలో, మన జీవన స్రవంతిలో ఇదిపోయినటువంటి ఆ రామాయణం. మరి రామాయణంలో మనకి ఉన్నటువంటి మహోన్నతమైనటువంటి క్యారెక్టర్, మహోన్నతమైనటువంటి వ్యక్తి శ్రీరామచంద్రుడు. అంటే
భగవంతుడు, వ్యక్తి అంటే ఇక్కడ భగవంతుడు శ్రీరామచంద్రుడు. మరి ఎవరు ఆ శ్రీరామచంద్రుడు అంటే మరి మనకి ఆ శ్రీరామచంద్రుడు అంటే పురాణాలలో ఒక కల్పితమైనటువంటి వ్యక్తిగా భావించేటువంటి వాళ్ళు ఎంతో మంది ఉండేటువంటి, ఒక సామాన్య మానవుడిగా చెప్తూ ఉంటుంటారు కొంతమంది. కాకపోతే మహాపురుషుడు. సో కొంతమంది కొంత ఈ సాధారణ జనాలను రక్షించినటువంటి వాడు, అలా ఆ భగవంతుణ్ణి అంటే ఆయన గురించి కొంత అపోహలు తక్కువగా చెప్పేటువంటి కూడా ఉంది. కానీ మరి ఎవరు శ్రీ రామచంద్రుడు అంటే పురాణాలలో ఉన్నటువంటి ఒక కల్పితమైనటువంటి వ్యక్తి మాత్రమే వ్యక్తి కాదు, ఒక సామాన్య మానవుడు కాదు, ఒక మహాపురుషుడు కూడా కాదు. అసంఖ్యాక లౌకిక విశ్వాలకు, అసంఖ్యాకమైనటువంటి అలౌకికమైనటువంటి విశ్వాలకు, అలాగే లౌకికమైనటువంటి విశ్వాలకు అంటే భౌతిక ఆధ్యాత్మిక విశ్వాలకు సృష్టికర్త. సో సాధారణంగా రాముడు ఏదో అయోధ్యలో దశరథుడు పుత్రుడుగా వచ్చాడు అని చెప్పుకుని అటువంటి ఒక పురాణాలలో కల్పించబడినటువంటి ఒక వ్యక్తిగా చెప్పుకునే వాళ్ళు ఉన్నారు. అందరిలాగే ఒక మానవుడు రాజుగా పరిపాలించాడు, కాకపోతే ఇంకా కొత్త గొప్ప పురుషుడు అని చెప్పి, కానీ కాదు. సో ఆయన అసంఖ్యాకమైనటువంటి అలౌకిక విశ్వాలకు, లౌకిక విశ్వాలకు సృష్టికర్త, సంరక్షకుడు, నియామకుడు అయిన దేవదేవుడే ఆయన. మరి ఆత్మలకు ఆత్మయైన పరమాత్మగా ఆయన ప్రతి అణువులోనూ, ప్రతి జీవి యొక్క హృదయంలోనూ నెలకొని ఉన్నటువంటి వాడు. భూత వర్తమాన భవిష్యత్తులోని సర్వమును ఎరిగినటువంటి త్రికాలజ్ఞుడు ఆయన. అదే భగవద్గీత యందు శ్రీకృష్ణ భగవానులు వారు చెప్తారు, సర్వము ఎరిగినటువంటి భూత భవిష్యత్తు వర్తమాన కాలాలకు, ప్రస్తుతము జరుగుతూ ఉన్నటువంటిది, గతంలో జరిగినటువంటిది, భవిష్యత్తులో జరగబోయేటువంటిది ప్రతిదీ నాకు తెలుసని చెప్పిన శ్రీకృష్ణ భగవానుడే ఆయన యొక్క ఆయన స్వ అవతారాలలో ఒక అవతారమే శ్రీరామచంద్రుడు. ఎందుకంటే భగవానుడు అనేటువంటిది బలము, యశస్సు, సంపద, జ్ఞానము, సౌందర్యము, వైరాగ్యము అనేటువంటి 6 దివ్య వైభవములను కలిగి ఉన్నవాడు భగవానుడు. మరి అవన్నీ కూడా సంపూర్ణంగా కలిగి ఉన్నటువంటి వాడు శ్రీరామచంద్రుడు. సో మనకి మరి రామాయణం అంటే గుర్తొచ్చేటువంటి మనకి ఇంకొక ముఖ్యమైనటువంటి వ్యక్తి, ఆ రామాయణాన్ని చెప్పినటువంటి వాళ్ళు ఆ వాల్మీకి మహర్షి. సో మనం ఇది ఒక కథగా చెప్పుకున్నట్లయితే, అనగనగా ఒక ఊరు ఉండేది, అనగనగా ఒక పూర్వకాలం అంటూ చెప్పుకుంటాం కదా. సో అలాగే అతి ప్రాచీన కాలంలో ఒకప్పుడు వాల్మీకి అనేటువంటి ఒక మహర్షి ఉండేవాడు అని చెప్తారు. ఆ మహర్షి ఆ భగవంతుని యొక్క దివ్య లీలలను గురించి చర్చించడంలో ఎంతో ఆనందాన్ని అనుభవిస్తూ ఉంటారు అని చెప్తున్నారు. అలా మరి భగవద్గీతలో కూడా విశుద్ధ భక్తులు, శ్రీకృష్ణ భగవానులు వారు చెప్తారు అర్జున్తో, నా యొక్క విశుద్ధ భక్తులు నా దివ్య చరితను సతతం కీర్తయంతో మా అంటూ చెప్తారు కదా. సో కీర్తిస్తూ, నా యొక్క దివ్య గుణగణాలను, లీలలను కీర్తిస్తూ ఎంతో ఆనందాన్ని పొందుతారు. వాళ్ళే బుధజనులు, అంటే జ్ఞానవంతులు, బుద్ధిమంతులు, మహాత్ములు అంటూ చెప్తారు శ్రీకృష్ణ భగవానుల వారు. సో అలాంటి బుధజనులు, మహర్షి అయినటువంటి వాల్మీకి అనేటువంటి ఆయన ఆ భగవంతుని యొక్క దివ్య లీలలను గురించి చర్చించుకోవడంలో ఎంతో ఆనందాన్ని అనుభవిస్తూ ఉండేవాడు. సో అలా జరుగుతూ ఉన్నటువంటి క్రమంలో ఒకసారి ఆయన ఆ భగవతత్వాన్ని తన శిష్య బృందంతో వివరిస్తూ ఉన్నటువంటి సందర్భంలో ఆ దేవదేవుని యొక్క దివ్య లీలలను స్తుతిస్తూ
ఆయన అంటారట, ఆధ్యాత్మిక లోకాలలోను భౌతిక లోకాలలోను నిరంతరం సంచరించే ఆ శ్రీ నారద మహర్షి అక్కడికి వస్తాడట అక్కడికి. సో ఎప్పుడైతే ఈయన వాల్మీకి మహర్షి తన శిష్య బృందంతో ఆ భగవతత్వాన్ని గురించి చర్చించుకుంటూ ఉన్నటువంటి సందర్భంలో మరి ఆధ్యాత్మిక భౌతిక లోకాలలో నిరంతరము సంచరించగలిగేటువంటి దేవర్షి నారదుడు అక్కడికి వస్తాడట. నారదుని చూడగానే సాధారణంగా మహర్షులు వస్తూ ఉంటే, సాధారణంగా ఒక వ్యక్తి వస్తేనే మనము సాధారణంగా ఆహ్వానపరుస్తూ ఉంటాం. అలాంటిది సాక్షాత్తు దేవర్షి నారదుడు రాగానే వాళ్ళంతా లేచి నిలబడి ఆ వాల్మీకి ఆయన యొక్క శిష్యులు సగౌరవంగా లేచి సాష్టాంగ దండ ప్రణామాలు అర్పించి ఆ తర్వాత శ్రీ నారదుడిని సాంప్రదాయంగా వచ్చిన వాళ్ళకి మనం ఏం చేస్తాం, కూర్చోండి అని మర్యాదగా ఆసనం ఇస్తాం కదా. సో సాంప్రదాయానుసారం ఉచితాసనం పైన ఆయన్ను కూర్చొండబెట్టి ఆర్ఘ్యము పాద్యాదులు సమర్పించి కుశల ప్రశ్నలు వేసిన తరువాత ఇక ఆ తరువాత వాల్మీకి మహర్షి నారదుల వారితో అంటారట, తత్వవేత్తలలో అగ్రగణ్యుడవైన ఓ మహర్షి అంటే నారదుల వారు. సో మరి ఇక్కడ వాల్మీకి మహర్షి ఎక్కడున్నారు? భూలోకంలో ఉన్నారు. కాబట్టి ఆయన అడిగేటువంటి ప్రశ్న ఇక్కడ, ఈ భూలోకంలో సకల సద్గుణాలతో సంపూర్ణంగా శోభిల్లుతున్న వాడెవడు? అందరిలోనూ అత్యంత ఘనుడు ఎవడు? ఎవడు విద్వాంసుడు? ఎవడు శక్తివంతుడు? ఎవడు అత్యంత బుద్ధిమంతుడు? ఎవడు అత్యంత సత్యవ్రతుడు? కృతజ్ఞుడైన వాడు ఎవడు? నిష్కలంకమైన సౌశీల్యము కలిగి ఉండి సకల జీవకోటి యొక్క సంక్షేమం కోసం యథార్థంగా పాటుపడుతున్న వాడెవడు? తనకు సాటి లేని వాడు ఎవడు? ప్రజ్ఞా నిధి అత్యంత సౌందర్యమయ రూపముతో విరాజిల్లు వాడు ఎవడు? క్రోధానికి గాని అసూయకు గాని ఎన్నడూ లోబడని వాడు ఎవడు? అదే సమయంలో ఆగ్రహించినప్పుడు దేవతలకు సైతం వెన్నులో వణుకు పుట్టించగలవాడెవడు? ముల్లోకాలలో ఎవరికైనా సరే రక్షణ కల్పించగల పరాక్రమశాలి ఎవడు? లక్ష్మీదేవి చేత సకల ఆశీస్సులను పొందినవాడు ఎవడు? ఓ మహర్షి, నా ప్రశ్నలకు సవివరంగా బదులు చెప్పండి అని ఆయన అడుగుతాడట దేవర్షి నారదుల వారిని. చూడండి, భక్తులు ఎంతటి ఆతృతతో ఏ విధంగా భగవతత్వాన్ని గురించి ఎంతటి లోతైన విశ్లేషణ చూడండి ఇక్కడ. అందుకే వాల్మీకి మహర్షి సో ఆయన అంటే చూడండి, అక్కడికి వచ్చినందుకు మాకు ఈ ఆశ్రమంలో ఇది బాగలేదు, ఇవి చేయండి, అవి కొన్ని మాకు అడగలే. ఇక్కడ వాళ్ళు ఏంటి, ఆ భగవతత్వాన్ని తెలుసుకోవలసినటువంటి జిజ్ఞాసులే. అదే మనకి భాగవతంలో మహర్షులు అక్కడ కూర్చొని ప్రశ్నలు మరి సూత గోస్వాముల వారిని అడిగినలాగా ఇక్కడ కూడా చూడండి, వాల్మీకి మహర్షి అద్భుతమైనటువంటి పరతత్వాన్ని గురించి ఒక రకంగా అడిగింది ఇది ఇక్కడ. సో మరి ఇక మరి నారదుడు ఎవరు? ఆధ్యాత్మిక భౌతిక లోకాలలో నిరంతరము సంచరించగలిగి ముల్లోక సంచారి, ముల్లోకాల విషయ పరిజ్ఞానము కలిగినటువంటి నారద మహర్షి వాల్మీకి మహర్షితో సమాధానం ఈ విధంగా చెప్తారట, ఓ ఋషి వరేణ్య, ఇక్ష్వాకు వంశంలో దశరథ మహారాజు తనయుడుగా ఆవిర్భవించిన శ్రీరాముడనే రాజపుంగవుడు కలడు. నువ్వు అడుగుతున్నావే ఇవన్నీ ఎవరిలో ఉన్నాయి, ఒకే వ్యక్తిలో ఎవరిలో ఉన్నాయి అని అడిగావే. సో అదెవరో కాదు, ఓ ఋషి వర్యేణ్య, ఇక్ష్వాకు రాజవంశంలో దశరథుని
మహారాజు యొక్క తనయుడుగా ఆవిర్భవించినటువంటి శ్రీరాముడు అనే రాజపుంగవుడు, ఇవి నువ్వు అడిగినటువంటి అన్నీ కలిగినటువంటి వాడు ఉన్నాడు. అతను సకల దివ్య లక్షణాలతో సంశోభితుడు, సకల ఐశ్వర్యాలతో కూడుకున్నవాడు, తన ఇంద్రియాలపై సంపూర్ణ నిగ్రహము కలిగినవాడు. ఇంద్రియాధీశుడు ఎవరు? శ్రీకృష్ణుడు అంటాం. అంటే ఇక్కడ శ్రీరాముడు శ్రీకృష్ణుడు ఒకటే, ఆయన అనేటువంటి చెప్తుంది. తన ఇంద్రియాలపైన సంపూర్ణ నిగ్రహం కలిగిన వాడు, అపరిమితమైన శక్తులకు అధిపతి అయినటువంటి వాడు అంటే భగవానుడు. శ్రీరాముడు అనే ఆజానుభావుడు కలడు. నువ్వు అడిగినటువంటి వాటికి ఒకే ఒక్క సమాధానము శ్రీరాముడు అని ఆయన శ్రీరాముడి గురించి చెప్పినటువంటి అంశాన్ని మనం చూస్తాం. అది శ్రీరాముడు అంటే. అంతేగాని పురాణాలలో చెప్పబడినటువంటి ఒక కల్పితమైనటువంటి వ్యక్తి కాదు, మనలాగా సాధారణమైనటువంటి వాడు కాదు. లేదా కాకపోతే కొంత పురుషుల్లో పుణ్యపురుషుడు అంటాం కదా, మహాపురుషుడు, అలాంటి మహాపురుషుడు కూడా కాదు. పూర్ణ పురుషోత్తముడు, పురుష ఉత్తముడు శ్రీరామచంద్రుడు. సో మరి ఆయనే ఇక్కడ ఈ అసంఖ్యాకమైనటువంటి భౌతిక ఆధ్యాత్మిక జగత్తులన్నింటికి కూడా నియామకుడు, పరమ నియామకుడు ఆయన. త్రికాలజ్ఞుడు, అన్ని కాలాలలోనూ ఆది అంతము లేనటువంటి అనాదిగా ఉన్నటువంటి వాడుగా ఆ శ్రీరామచంద్రుడిని మనము ఇక్కడ తెలుసుకోగలిగేటువంటి. సో సాధారణంగా మనకి ఆ శ్రీరాముడు ఇంతకుముందు మనకి నారదులు వారు చెప్తున్నట్లుగా బలము, యశస్సు, సంపద, జ్ఞానము, సౌందర్యము, వైరాగ్యము అనే 6 దివ్య వైభవాలను సంపూర్ణంగా కలిగి ఉన్నటువంటి వాడు శ్రీరామచంద్రుడు. సకల కళ్యాణ గుణాలకు ఆలవాలమైన వాడు శ్రీరామచంద్రుడు. యోగులకు, వైరాగ్యులకు నీదు మిక్కిలి భక్తులకు దురాగవ్యమైనటువంటి ఆయన లీలలను కీర్తించడంలో ఆనందాన్ని పొందే వారికి జీవితాలకు అంతిమ గమ్యము ఆయన. అంటే ముక్తి ప్రదాత ఎవరు? శ్రీకృష్ణ భగవానుల వారు, ముకుందుడు. సో ఎవరిని ఆశ్రయించడం ద్వారా, ఎవరికి శరణాగతులు కావడం ద్వారా ఈ జీవుడి యొక్క అంతిమ గమ్యమైనటువంటి భగవద్ధామాన్ని, గోలోక బృందావనాన్ని చేరుకోగలమో ఆయనే అంతిమ గమ్యము. సో ఇక్కడ చెప్తున్నారు, యోగులకు, వైరాగ్యులకు, మీదు మిక్కిలి భక్తులకు దురాగహవ్యమైన ఆయన లీలలను కీర్తించడంలో ఆనందాన్ని పొందేటువంటి అంటే విశుద్ధ భక్తులకు, విశుద్ధ భక్తుల జీవితాలకు అంతిమ గమ్యము ఆ శ్రీరామచంద్రుడు అంటూ చెప్పబడుతున్నటువంటి. సో ఎవరు మరి వీటన్నిటికీ కూడా ఆ దేవదేవుని మూల స్వరూపమైనటువంటి పరతత్వం యొక్క మూల స్వరూపం ఎవరు? శ్రీకృష్ణ భగవానుల వారు. సో మరి ఆ దేవదేవుని మూల స్వరూపమైన శ్రీకృష్ణు నుండి విస్తరించిన వాడైన శ్రీరామచంద్రుడు అని చెప్తారు. సో ఆ శ్రీరామచంద్రుడు ఆధ్యాత్మిక జగత్తులోని తనదైన లోకంలో శాశ్వతంగా వసిస్తూ ఉండేటువంటి వాడు, శాశ్వతంగా ఉండేటువంటి వాడు. ఈ లోకాలు ప్రళయం జరిగిన, ఇవన్నీ సృష్టి జరిగిన, సృష్టి అంతం జరిగిన తదుపరి కూడా ఉండగలిగేవాడు. అదే చెప్తున్నారు ఇక్కడ. ఎంతటి అంటే దేవదేవుని మూల స్వరూపమైన శ్రీకృష్ణుని యొక్క విస్తారము అయిన ఆ శ్రీరామచంద్రుడు, ఆ భగవంతుని యొక్క విస్తారాలలో అన్నిటికీ మూలము శ్రీకృష్ణ భగవానుడు. సో ఆయన యొక్క మూల విస్తారాలలో ఆధ్యాత్మిక జగత్తులో తనదైన లోకంలో శాశ్వతంగా వసిస్తూ ఉంటాడు.
అక్కడ తన అర్ధాంగి అయిన సీత, సోదరులైన లక్ష్మణ, భరత, శత్రుఘ్నుల, తన విఖ్యాత సేవకుడైనటువంటి హనుమంతుడు మరియు తన రూప విస్తృతులతో పరివార బృందంతో కలిసి విహరిస్తూ ఉంటాడు. ఎలాగైతే శ్రీకృష్ణ భగవానుల వారు తన గోలోక బృందావనంలో లక్ష్మీమాతతో కలిసి సహస్ర లక్ష్ములతో అక్కడ సో తన యొక్క పరిచారంతో అందరితో సేవలు అందుకుంటూ ఉంటాడో, అలాగే ఆయన యొక్క విస్తారమైనటువంటి శ్రీరామచంద్రుడు కూడా తన యొక్క ఆధ్యాత్మిక జగత్తులో, అదే ఆ అయోధ్య జగత్తులో, ఆధ్యాత్మికమైనటువంటి జగత్తులో ఆయన తన పరివార సమేతంగా ఆ బృందావనంలో కలిసి విహరిస్తూ ఉంటాడు అని చెప్తూ ఉంటుంది. మరి అలాంటి వాడు మరి దశరథుల పుత్రుడిగా ఈ త్రేతాయుగంలో ఎందుకు వచ్చాడంటే, మరి ఇక్కడ మనకి శ్రీకృష్ణ భగవానుల వారు భగవద్గీతలో చెప్పినట్లుగానే కృష్ణ సో మనకి ఆ బాధ సంతృప్తులై అలమటిస్తున్నటువంటి బద్ధజీవుల పట్ల తనకున్నటువంటి అవ్యాజమైనటువంటి కారుణ్యంతో భగవంతుడు అప్పుడప్పుడు ఈ భౌతిక ప్రపంచంలోనికి దిగి వచ్చి అవతార పురుషునిగా కొనియాడబడుతూ ఉంటాడు. ఆ అవతార పురుషుడే శ్రీరామచంద్రుడు. ఆ భగవంతుని పూర్ణ పురుషోత్తముడైన శ్రీకృష్ణ భగవానుల వారి యొక్క అంశ అయినటువంటి ఆయన విస్తారమైనటువంటి ఆ శ్రీరామచంద్రుడు. ఎందుకంటే మరి భగవద్గీతలో కృష్ణ భగవానుల వారు చెప్తారు కదా, యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానమధర్మస్య తదాత్మానం సృజామ్యహం. సో మరి ఆ భగవంతుడు చెప్పినట్లుగా ఎప్పుడెప్పుడు ఎక్కడెక్కడ ధర్మాచరణ తగ్గుముఖం పడుతుందో, ధర్మాచరణ తగ్గుముఖం పట్టి అధర్మము తల ఎత్తి బలీయమవుతుందో అప్పుడు నేను అవతరిస్తాను, నన్ను నేను సృజించుకుంటాను అని శ్రీకృష్ణ భగవానుల వారు భగవద్గీతలో చెప్పిన విధంగా మరి ఈ బాధ సంతృప్తులై అలమటిస్తూ ఉన్నటువంటి బద్ధజీవులయ్యడ. ఎందుకంటే భగవంతుడు సర్వజీవులైన సమత్వ భావంతో ఉంటాడు. మరి వారిలో కలిగిన ఆ ధిక్కార స్వభావము కృష్ణ భగవానుల వారి యొక్క మన యొక్క నిజమైన స్థితిని మరిచిపోయిన కారణంగా, మనకు కలిగిన అసూయ కారణంగా, మరి ఆ భౌతికమైన భావాలను ఆలోచన వచ్చిన కారణంగా వాటిని అనుభవించడానికి ఈ భౌతిక జగత్తులోకి, దుఃఖాలయం అశాశ్వతమైనటువంటి దీనిలోనికి వచ్చి పడుతాం మనం. ఆ వచ్చినటువంటి సందర్భాలలో కొంత ధర్మబద్ధంగా భగవంతుని యొక్క ఉపదేశాలను జరుగుతూ ఉంటుంటాయి. కానీ ఒక్కొక్కసారి ఆ ధర్మము నశించిపోయినట్లుగాను, అధర్మము పెచ్చిమోరిపోయినట్లుగాను, దుర్మార్గులు ఎక్కువైనట్లుగాను అనిపిస్తూ ఉంటుంది. అందుకే భగవంతుడు చెప్తున్నారు కృష్ణ భగవానుల వారే, యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానమధర్మస్య తదాత్మానం సృజామ్యహం. తనను తాను సృష్టించుకునేటువంటి అలాగే శ్రీరామచంద్రుడు కూడా ఈ బద్ధజీవులను ఉద్ధరించడానికి, ఆ బద్ధజీవుల పట్ల ఆ భగవంతుడికి ఉన్నటువంటి అవ్యాజ్యమైన కరుణ చేత ఆయన శ్రీరామచంద్రుడుగా, దశరథుని తనయునిగా, ఎలాగైతే శ్రీకృష్ణ భగవానుల వారు ద్వాపర యుగంలో దేవకీ వసుదేవుల పుత్రులుగా వచ్చారో, ఆయన దశరథుని యొక్క పుత్రుడుగా ఇక్కడ అవతరించినటువంటి విషయం. అలాగే
ఇంకా చెప్తారు ఆయన శ్రీకృష్ణ భగవాన్లు వారు భగవద్గీతలో, పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. సో మరి పరిత్రాణాయ సాధూనాం, సాధువులను అంటే సజ్జనులను విముక్తులను చేయడానికి. ఎందుకు ఆ భగవంతుణ్ణి చూసి మనం భాగవతం మొదటి స్కందంలో ఆ 9వ అధ్యాయంలో చూస్తాం, భీష్మ పితామహులు భగవంతుడిని చూస్తూ ధామానికి వెళ్ళిపోతారు. సో అలా సజ్జనులను విముక్తి చేయడానికి, దుర్జనులు పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం, అదే సమయంలో ఆ దుర్జనులను వినాశనం కలిగించడానికి, ధర్మ సంస్థాపనార్థాయ, ధర్మాన్ని తిరిగి నిలబెట్టడానికి, నెలకొల్పడానికి యుగ యుగంలోనూ నేను అవతరిస్తూ ఉన్నాను. సంభవామి యుగే యుగే, యుగ యుగంలోనూ నేను అవతరిస్తూ ఉన్నాను అని చెప్తారు. భగవంతుడు ఈ లోకంలోనికి దిగి రావడం అనేటువంటిది ఆయన ఇచ్ఛానుసారమే జరుగుతుంది. అందుకే అక్కడ సృజామ్యహం అని చెప్పబడుతుంది. భగవంతుడు వస్తున్నాడంటే ఆయన మనమేదో భావించినట్లుగా, లేదా మూర్ఖులైనటువంటి నిరాకారవాదులు లేదా మాయావాదులు చెప్తున్నట్లుగా కర్మలను అనుభవించడానికి శ్రీరామచంద్రుడు వచ్చి 14 సంవత్సరాలు వనవాసం చేశాడు, శ్రీకృష్ణుడు వచ్చి బోయవాని కాలం బాణం, ఇవన్నీ చెప్తూ ఉంటుంటారు. లేకపోతే ఆ శాపానికి గురై వంశం పోయింది, ఇలా చెప్తుండేటువంటి. కానీ కాదు, భగవంతుడు ఈ లోకాలలోకి రావడం అంటే ఆయన ఇష్టానుసారమే దిగి రావడమే, ఆయన ఇచ్ఛానుసారమే జరుగుతూ ఉంటుంది. అంతేగాని బద్ధజీవులకు మనకు అది కాదు. మనం చేసుకున్నటువంటి కర్మల అనుసారము వివిధ రకాలైనటువంటి దేహాలను పొందుతూ ఉంటుంటాం. సో బద్ధజీవుల మాదిరిగా పూర్వ కృత కర్మను అనుసరించి దేహధారణ చేసేటువంటి అగత్యము ఆ దేవదేవుడైన శ్రీకృష్ణుడికి గాని, ఆయన యొక్క విస్తారాలకు గాని, శ్రీరామచంద్రుడైనా, నరసింహుడైనా, వరాహుడైనా వీటికి వాళ్ళుగా వాళ్ళు దిగి రావడం తప్ప మనలాగా బద్ధజీవుల మాదిరిగా పూర్వకృత హరే కృష్ణ హరే కృష్ణ ఆ పూర్వ కృత కర్మలను అనుసరించి మనలాగా దేహధారణ చేయవలసినటువంటి అగత్యము ఆయనకు లేదు అని చెప్తుంటాం. సో మరి మనకి భాగవతము భగవద్గీతలో కూడా చెప్తూ ఉన్నటువంటిది, కర్మసూత్రాల పరిధిలోనికి ఎంత మాత్రము రాకుండా ఆ సూత్రాలకు పూర్తిగా అతీతుడైన భగవంతుడు తన శాశ్వత సచ్చిదానంద రూపంలో ఆయన అవతరిస్తూ ఉంటాడు. అటువంటి అవతార మూర్తియే శ్రీరామచంద్రుడు. సో ఎందుకంటే భగవద్గీతలోనే శ్రీకృష్ణ భగవానులు వారు చెప్తారు, నేను పుట్టుకలేని వాడను, నా దివ్య దేహము ఎన్నటికీ క్షీణతకు గురి కానటువంటిది. ఎందుకంటే మన దేహం చూస్తే పుడుతుంది, కొంతకాలం పెరుగుతుంది, కొంతకాలం నిలిచి ఉంటుంది, ఆ తర్వాత క్షీణించి చివరికి నశించిపోయేటువంటిది. కానీ భగవంతుడిది అలా కాదు. నేను పుట్టుకలేని వాడను, నా దివ్య దేహము ఎన్నటికీ క్షీణతకు గురి కానటువంటిది అయినప్పటికీ, సకల జీవరాశులకు నేనే ఆదిశ్వరుడును అయినప్పటికీ, ప్రతి యుగంలోనూ నేను నా సహజమైన దివ్య రూపంలోనే ఆవిర్భవిస్తాను అంటూ ఆ కృష్ణ భగవానుల వారు మనకి భగవద్గీత 4వ అధ్యాయంలోని 6వ శ్లోకం, హరే కృష్ణ మాతాజీస్ ప్రభుజీస్, భగవద్గీత 4వ అధ్యాయంలోని 6వ శ్లోకం. ఎవరు హ్యాండ్ రైజ్ చేసింది? రాజేశ్వరి మాతాజీ. ప్రభుజీ హరే కృష్ణ. జన్మ కర్మ చ మే దివ్యం ఏవం యో వేత్తి తత్వతః త్యక్త్వా దేహం పునర్జన్మ నైతి మామేతి సోర్జున. హరే కృష్ణ. హరే కృష్ణ. సో భగవంతుడు
ఎప్పుడు కూడా ఆయన. అలాగే ఇంకా హరే కృష్ణ, రామకృష్ణ ప్రభు. हरे कृष्ण प्रभु जी। अजोपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय संभवाम्यात्म मायया। हरे कृष्ण प्रभु जी। హరే కృష్ణ. ఇది 6వ శ్లోకం. మీరు చెప్పినటువంటిది మాతాజీ, అది 9వ శ్లోకం అనుకుంటాం కదా. జన్మ కర్మ చమే దివ్యం అనేటువంటిది 9వ శ్లోకం. ప్రభుజీ ఇది కూడా వచ్చి ప్రభుజీ నేను సరిగ్గా వినలేదు ప్రభుజీ, సారీ. హరే కృష్ణ. అజోపి 6వ శ్లోకం కూడా అంతే మాతాజీ. మరి మీరు వినలేదేమో ప్రకృతిం కానీ స్వామధిష్టాయ సంభవామ్యాత్మ మాయయ. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. సో ఆయన చెప్తారు, అజోపి సన్నవ్య ఆత్మ భూతానామీశ్వరో అపి సన్ అంటూ చెప్తారు. నేను పుట్టుక లేని వాడనైనా, నా దివ్య దేహము ఏనాడు నశింపనదైనా, నేను సకల జీవులకు ప్రభువునైనా, నా ఆది దివ్య రూపంలోనే నేను ప్రతి యుగంలోనూ అవతరిస్తాను అంటూ ఆయన భగవద్గీత 4వ అధ్యాయము 6వ శ్లోకంలో చెప్పబడినటువంటి అంశాన్ని మనము అక్కడ చూడవచ్చు. ఎందుకంటే ఆ భగవంతుడు అవతరించినప్పుడు అద్భుతమైనటువంటి కార్యాలను చేయడం ద్వారా తన మహోన్నతమైనటువంటి తత్వాన్ని, ఆ పరమేశ్వరత్వము మరి ప్రదర్శిస్తూ ఉంటుంటారు. మనకి మరి శ్రీకృష్ణ భగవానుడు అవతరించినప్పుడు నందిని ఇంట, యశోద ఇంట, నంద యశోదల అక్కడ ఉన్నప్పుడు, రోజుల బాలుడుగా ఉన్నప్పుడే మహా రాక్షసులను సంహరించి మరి ఆయన యొక్క మహోన్నతమైనటువంటి తత్వాన్ని ప్రదర్శించినటువంటిది. సో మనకి ఆయన శ్రీకృష్ణుడుగా అవతరించినప్పుడు ఎన్నో సంఘటనలను మనం చూస్తూ ఉంటాం. సో అలాగే తన యొక్క చిటికెన వేలు పైన మనం మామూలుగా చెయ్యి ఇలా ఎత్తి కొన్ని గంటలు ఉండడం, లేదా కొద్దిసేపు ఉంటేనే చెయ్యి ఇలా ఎత్తేసి, లేదా ఏదైనా ఇంట్లో అందరూ పనులు చేస్తే ఊడ్చినో లేకపోతే వంట పనులు చేస్తే ఏదో చేస్తే అబ్బా చేయలు రుద్దుతున్నాయి అవి అని చెప్తుంటాం. కానీ ఆయన గోవర్ధన పర్వతాన్ని ఎత్తి, శ్రీకృష్ణుడు తన యొక్క లీలల్లో గోవర్ధన పర్వతాన్ని ఎత్తి, ఏ వయసులో పాలుగారే పసి వయసు అని చెప్తుంటారు. ముక్కు పచ్చలారని వయసు అంటాం కదా పిల్లలు. ఆ రోజుల బాలుడుగా ఉన్నప్పుడు మహా రాక్షసులను సంహరించినటువంటి వాడు. అలాగే గోవర్ధన లీల, అది కూడా పసిప్రాయమే, దాదాపుగా 5-6 సంవత్సరాలు, 5 సంవత్సరాల వయసులో ఉన్నటువంటి తన చిటికెన వేలు పైన వారం రోజుల పాటు ధరించి. సో మరి అలాగే ఆయన చేసిన అద్భుత కార్యాల్లో కురుక్షేత్ర యుద్ధంలో సూర్య అస్తమయం చేయడం, సూర్యుడు అస్తమించకపోయి అస్తమయాన్ని చేయడం అర్జునుడికి అవసరమైన తన భక్తుల కోసం ఆయన చేసేటువంటి అంశాలను ఎన్నో చూడొచ్చు మనం. సో అలాగే శ్రీరామచంద్రుడి యొక్క లీలల్లో మరి ఇవన్నీ కూడా మానవ మాత్రులు చేయగలిగేటువంటివి కాదు. ఏదైతే మనం మానవ మాత్రుడు ఒక పురాణ పురుషుడు, శ్రీకృష్ణుడు ఒక పురాణ పురుషుడు అని చెప్పేవాళ్ళు చాలా మంది దౌర్భాగ్యులు ఉన్నటువంటి. సో అలాంటి పరిస్థితుల్లో మరి మానవ మాత్రులైనటువంటి వాళ్ళు అలాంటి లీలలు చేయగలరా? విశ్వరూపాన్ని ప్రదర్శించగలరా? గోవర్ధన పర్వతాన్ని చిటికెన వేలుపై ఎత్తగలరా? మహా రాక్షసులను రోజుల బాలుల్లో ఉన్నప్పుడు చేయగలరా? ఇవన్నీ తెలిసి ఉండి కూడా ఇవన్నీ ఏదో కథలు అని చెప్తున్నటువంటి విధిగా చెప్పేటువంటి వాళ్ళు కూడా ఉండదు. అదేవిధంగా మరి భగవంతుడు శ్రీరామచంద్రుడిగా అవతరించినప్పుడు మరి ఆయన యొక్క అద్భుతమైనటువంటి లీలల్లో చాలా ఉన్నవి. ఎందుకంటే విశ్వామిత్రుడు వెంట తీసుకువెళ్ళినప్పుడు, ఆయనకు రక్షణగా ఉండడానికి తీసుకువెళ్ళినప్పుడు రాక్షసులను సంహరించడము, అంతేకాకుండా ఇక్కడ ఆయన యొక్క లీలల్లో వేరెవ్వరి చేత చావు లేకుండా వరం పొందినటువంటి వాడు, స్వర్గలోకానికే నిచ్చెనేసి నేను మార్గాన్ని ఏర్పాటు చేస్తాను అని తయారై వరం పొంది లోక కంటకుడుగా తయారైనటువంటి రావణాసురుణ్ణి వధించడం అనేటువంటి అద్భుతమైనటువంటి కార్యాన్ని చేసిన వాడు శ్రీరామచంద్రుడు. సో కానీ ఆయన
ఒక సాధారణ మానవ రూపంతోనూ ఆ, ఒక సాధారణ అంటే వ్యక్తిత్వంతోనూ నడియాడిన శ్రీరాముడు తన ప్రియ భక్తులతో కలిసి ఎన్నో మధురమైనటువంటి లీలలను ఆయన ఆస్వాదించాడు అని చెప్తారు. ఉం? మరి విశ్వాసహీనులకు అంటే ఇవన్నీ జరిగినాయా, ఇవన్నీ ఏదో స్టోరీగా చెప్పినవి అని ఉండే విశ్వాసహీనులు ఎవరైతే ఉంటారో, అభక్తులు ఎవరైతే ఉంటారో, వారికి ఈ లీలలన్నీ ఒక పట్టాన అంతుపట్టకపోవచ్చు. కానీ ఆస్తిక జనులకు మాత్రము, అంటే భక్తులకు మాత్రము, భక్తులకు ఇవి ఆ భగవంతుని యొక్క లీలలు దివ్యానందాన్ని కలగజేసేటువంటివి. ఎందుకంటే మన భారతదేశంలో చూసుకుంటే ఎన్నో వేల సంవత్సరాలుగా శ్రీరాముని చరిత ఆసక్తి జనులకు ఆనందాన్ని కలగజేస్తూ ఉండేటువంటిది, మనశ్శాంతిని ప్రసాదిస్తూ ఉన్నటువంటిది ఆ శ్రీరామ చరిత, ఆ శ్రీరామచంద్రుడి యొక్క దివ్య చరిత. సో ఇప్పటికీ ఎప్పటికీ చెప్పాను కదా, చిన్నప్పుడు మేము ఎంతో ఇదిగా చూస్తూ ఉండేటువంటి విషయాలు అని చెప్పేసి. సో ఈనాటికి కూడా ఆ దివ్యమైనటువంటి ఆనందాన్ని, భక్తులకు మనశ్శాంతిని, ఆనందాన్ని కలగజేసేటువంటిదే శ్రీరాముని యొక్క దివ్య చరిత. సో కాబట్టి మరి ఇటీవల కాలంలో ఇస్కాన్ ద్వారా మరి ఆ భగవంతుని యొక్క దివ్య లీలలను గురించి చర్చించుకోవడము, ముఖ్యంగా ఈ కరోనా పుణ్యమా అంటూ భగవంతుడి లీలలే అనుకోవచ్చు. ఈ ప్రకృతిపై మనం చేస్తూ ఉన్నటువంటి అఘాయిత్యాల కారణంగా జరిగినటువంటిది మనకు ఒక మలుపుగా ఆ భగవంతుని సో దివ్య లీలలను చర్చించుకోవడం ఎక్కువగా జరుగుతూ ఉన్నటువంటిది ఈ మధ్య కాలంలో. సో ఈనాటికి కూడా ఎప్పటి పురాణములప్పటి నుంచి, అతి పురాణమైనటువంటిదిగా మనం చెప్పుకున్నటువంటి పురాణ కాలం నుంచి, అంటే అతి పూర్వ కాలం నుండి, అతి ప్రాచీన కాలం నుండి వాల్మీకి మహర్షి సో ఇప్పటి వరకు, నేటి వరకు కూడా మనకు ఎంతో దివ్య ఆనందాన్ని ఇవ్వగలిగేటువంటిది శ్రీరామచంద్రుడి యొక్క దివ్య చరితం. సో మరి మనకి ఇది ఈ శ్రీరామచంద్రుడి గురించి కానీ, శ్రీకృష్ణుడి గురించి కానీ, ఆ భగవంతుని యొక్క వివిధ అవతారాలను గురించి కానీ, ఆ భగవంతుని యొక్క లీలలను చర్చించుకునేటువంటి సాంప్రదాయము మన భారతదేశంలో సనాతన ధర్మంగా ఉండేటువంటి. సో కాబట్టి మరి ఈ సత్సాంప్రదాయము ఉన్నంత కాలము ప్రతి మానవాళికి ఇది ప్రపంచవ్యాప్తంగా, ఇంతకుముందు భారతదేశంలోనే, కానీ ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు, వారి గురువులైనటువంటి భక్తి సిద్ధాంత సరస్వతుల వారు, వీరందరి కారణంగా ఈరోజు సర్వమానవాళి కూడా భగవంతుని యొక్క లీలలను మనం రథయాత్ర కానివ్వండి, కృష్ణాష్టమి కానివ్వండి, శ్రీరామనవమి కూడా ఇస్కాన్ సంస్థలు ఉన్న ప్రతి దగ్గర కూడా ప్రపంచవ్యాప్తంగా ఇప్పుడు జరుగుతూ ఉంటుంది. సో కాబట్టి ఈ సత్సాంప్రదాయము ఉన్నంత కాలము సర్వమానవాళి జరుపుకోగలిగేటువంటి అత్యంత ఆనందకరమైనటువంటి ఆ లీల సంఘటన శ్రీరామ నవమి జరుపుకునేటువంటిది. సో మరి సాధారణంగా శ్రీరాముడి ఆ లీలలకు సంబంధించినటువంటి కథలు ఏదైతే ఉన్నాయో అవి కరతలాంగా ఉండేవి అని చెప్తారు. ఈ భారత భూమిలో విఖ్యాతిగాంచినటువంటి మనకు ఆ పురాణ త్రయం అని చెప్పాం కదా, ఏమిటి? రామాయణము, భారతము, భాగవతాలు మనకి పురాతన త్రయాలుగా ఈ సాంప్రదాయంలో, ఈ సనాతన ధర్మంలో మనకు ఉన్నటువంటివి. సో ఇందులో ఆ శ్రీరాముడి యొక్క లీలలు సులభగ్రాహ్యంగా మన పక్కనే, మన జీవన విధానం లాగా ఉండడం వల్ల, కథనం కూడా రమణీయంగా ఉండడం వల్ల వాల్మీకి మహర్షి
ఈ శ్లోకము అనేటువంటి పదం కూడా శోకము నుండి వచ్చినది అని చెప్తారు. ఆ 2 పిట్టలు ముందు ముందు చెప్పుకుందాం మనం. వాల్మీకి యొక్క దర్శనంలో జరిగినటువంటి దాంట్లో ఆ అసందర్భంగానే, అంటే ఒక సందర్భ సహితంగా అనుకోకుండా, అసందర్భం అని కాదు, అనుకోకుండా చెప్పినటువంటి పదాలే శ్లోకం అవుతుంది. రామాయణంలో మొదటి శ్లోకంగా చెప్పబడుతుందని చెప్తారు వాల్మీకి రామాయణం. సో అలా మరి ఎంతో మనకి రామాయణం కథా కథనం రమణీయంగా ఉండడము, సాంప్రదాయకంగా ఉండడం వల్ల అందరి నోళ్లలోనూ నానుతూ ఉండేటువంటిది మరి ఆ రామాయణంలో ఉండేటువంటి మనకి ఆ పాత్రలు, అంటే అందులో వచ్చేటువంటి సంఘటనలు, పాత్రలు హృదయాన్ని కదిలించేటువంటి కరుణ రసంతో ఉండేటువంటి అత్యంత జనాదరణ పొంది ప్రపంచ వాజ్మయం స్థానంలో ఎలాగైతే భగవద్గీత భాగవతాల, సో ఇది కూడా ఇప్పటికీ కూడా పదిలంగా రామాయణం ఉన్నటువంటిది. సో ఈ రామాయణం ఎందుకు మరలా అంటే భక్తి ఉద్యమంలో మనము ఆ భగవంతుని యొక్క లీలలను చర్చించుకోవడంలో భక్తులు ఎక్కువగా ఆనందాన్ని పొందుతూ ఉంటారు. ముఖ్యంగా భారతదేశంలో మరలా తిరిగి పూర్వం ఉండేది, మధ్యలో పోయింది, మళ్ళీ మొదలవుతూ ఉన్నారు. సో ఇది అంతర్జాతీయ కృష్ణ చైతన్య సంఘం ద్వారా మరలా ఇదంతా కూడా శ్రీల ప్రభుపాదుల వారి యొక్క అవిరాళమైనటువంటి కృషి ద్వారా ఈ ఉద్యమం పునర్జీవనం పొందుతూ ఇవాళ అనేకమైనటువంటి ఇస్కాన్ సంస్థలు, ఇస్కాన్ మంగళూరు నుండి మనకి అనేకమైన భగవద్గీత, భాగవతము, ఈశోపనిషత్తు ఇవన్నీ కూడా చెప్తూ, అలాగే మనకు షడ్గోస్వాములు ఇచ్చినటువంటి భక్తి మార్గదర్శకాలను కూడా అందరికీ తెలియచేస్తూ ఉన్నటువంటి సో మరి అటువంటి ఆ రామాయణంలోని శ్రీరామచంద్రుడి యొక్క లీలలను మనము సో ఆ పరతత్వమైనటువంటి శ్రీరామచంద్రుడు ఆయన యొక్క స్వరూప లక్షణములందే గాక తన దివ్య లీలలందు కూడా అత్యంత ఆకర్షణీయ ఉన్నాడు అని చెప్తాడు. పూర్ణుడైన అతడు తన నామము, యశస్సు, రూపము, లీలాదులు పరివాదులు ఎందు పూర్ణుడై ఉన్నటువంటి కారణంగా ఆయన భగవంతుడే. సో నిరుహేతుక కరుణ చేత ఆయన ఈ భౌతిక జగత్తులో ఆవిర్భవించినటువంటి వాడు అని చెప్తుంటారు. సో అటువంటి ఆ భగవంతుడు శ్రీరామచంద్రుని గురించి మనకి తెలియచేసేటువంటి అంశమే ఆ గ్రంథమే, పురాణాల్లో ఉన్నటువంటి అది ఆ రామాయణం. సో మనకి ఈ రామాయణం భగవంతుని యొక్క అవతారం అయినటువంటి ఆ పూర్ణ పురుషోత్తముడు ఉన్నటువంటి రామాయణం. ఇందులో 24,000 శ్లోకాలు ఉన్నటువంటివి. ఆ 24,000 శ్లోకాలను 7 కాండాలుగా విభజించబడినటువంటిది బాలకాండము. ఆ బాలకాండంలో శ్రీరాముని జననము, గురుకుల విద్య, సీతాదేవి వివాహము. రెండవది అయోధ్య కాండ అని చెప్తాము, అరణ్యవాసానికి వెళ్ళడము, కైకేయి యొక్క వరాలు అందులో ఉంటాయి. మూడవది అరణ్యకాండం, అందులో అరణ్య జీవనము, సీతాపహరణం, రావణుడు ద్వారా సీతాపహరణము. నాలుగవది కిష్కింద కాండము, హనుమంతుడు పరిచయము, సుగ్రీవుడితో స్నేహము. ఐదవది సుందరాకాండము, హనుమంతుని లంకాయాత్ర, సీతాదేవి దర్శనము. యుద్ధకాండ, రామరావణ యుద్ధము, రావణి వధ. ఉత్తరాకాండ అంటే అయోధ్యకు తిరిగి రావడము, శ్రీరామ పట్టాభిషేకము అనేవి రామాయణంలో ఉన్నటువంటివి. రామాయణం మనకు బోధించేటువంటి ముఖ్యమైనటువంటి అంశాలు ధర్మం. ఎట్టి పరిస్థితుల్లో, ఎంతటి కఠినమైనటువంటి పరిస్థితుల్లోనైనా ధర్మాన్ని పాటించాలి అని. భక్తి, హనుమంతుడు లాంటి భక్తి. అలాగే పితృవాక్య పరిపాలన, శ్రీరాముడు తండ్రి మాటను నిలబెట్టడము, సత్యం మరియు న్యాయం. సో అలాగే ఇక్కడ రామ అయనం, అయనం అనేటువంటిది సంస్కృత పదం. అయనం అంటే
అయనం ప్రయాణం లేదా గమనం లేదా మార్గం అనేటువంటి అర్థం ఉంటుంది. అందుకే మనకి సూర్యాయనంలో ఉత్తరాయణం దక్షిణాయనం అని చెప్తూ ఉంటుంటాం కదా. సూర్యుడి ఉత్తరంగా దిశగా ప్రయాణించేటువంటిది మళ్ళా దక్షిణ దిశగా ఇలా అని చెప్తుంటాం. సో అయనం అంటే ఒక స్థలము నుండి వేరొక స్థలానికి వెళ్ళడము లేదా ఒక స్థితి నుండి మరొక స్థితికి వెళ్ళడం. ఇక్కడ మనకి సూర్యుని యొక్క అయనాల గురించి ఉంటుంది. అలాగే రామాయణంలో మనకి ఆ రామాయణం అనేటువంటి దాంట్లో 2 పదాలు రామ ప్లస్ అయనం. రామాయణం అంటే ఏంటి? రామాయణం శ్రీరామచంద్రుడి యొక్క ప్రయాణము అంటే జీవిత యాత్ర. ప్రయాణం అంటే ఇక్కడ జీవిత యాత్ర ఆయన ఇది. సో కాబట్టి ఆ రామాయణం, ఆ రాముడు జననము, ఆయన జీవితాల అన్ని సంఘటనలు, అరణ్యవాసము, యుద్ధము అన్ని కలిపి ఉన్నటువంటిదే రామాయణము. సో ఆ రాముడి యొక్క దివ్య చరిత్రను కొన్నింటిని తెలిసినటువంటి కొద్దిగా చర్చించుకోవడానికి ప్రయత్నం చేద్దాము తదుపరి క్లాసుల్లో. మరికొన్ని అంశాలు ఇవాళ పరిచయం మాత్రమే భగవంతుడి గురించి, రామచంద్రుడి గురించి. సో మిగిలినవి కొన్ని లీలల్లో మనము ఒక్కొక్కటిగా వీలైనంత వరకు ఒక 3-4 డేస్ క్లాసులో చెప్పుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. జగద్గురు శ్రీ